స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? ఎస్ మాతాజీ, కనిపిస్తుంది. హరే కృష్ణ. భక్తులందరికీ గీత 18 రోజుల క్లాసెస్లో 13th డే 13వ రోజు అందరికీ కూడా స్వాగతం. క్షేత్రజ్ఞ విభాగ యోగము ఈరోజుది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. క్షేత్రజ్ఞ విభాగ యోగము. సో ఈ అధ్యాయంలో కూడా అర్జునుడు కొన్ని ప్రశ్నలుతో మొదలు పెడతాడు ఈ అధ్యాయాన్ని. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుం ఇచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో ఏమడుగుతున్నాడు కృష్ణ? ప్రకృతి పురుషుడు అంటే, పురుషుడంటే భోక్త, ఆనందించేవాడు. ఈ రెండింటి గురించి క్షేత్రజ్ఞుడు అంటే ఎవరు? క్షేత్రాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడు. సో క్షేత్రం తెలిసిన వాడైనటువంటి క్షేత్రజ్ఞుడు, జ్ఞానము మరియు జ్ఞేయము. సో జ్ఞానము జ్ఞేయము. జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం. సో ఇవన్నీ ఏమిటి అన్నది తెలుసుకోవాలనుకుంటున్నాను. కేశి అనే రాక్షసుడిని సంహరించటం వలన వచ్చిన నామం కేశవ. శ్రీకృష్ణుడుకు ఈ ప్రశ్నలన్నీ అడిగిన తర్వాత ఈ విధంగా ఆయన సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విధ. అంటే కుంతి కుమారుడా కౌంతేయ, ఈ దేహాన్ని క్షేత్రమని అంటారు. దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడు అంటారు. సో ఈ శరీరమేమో క్షేత్రం. ఈ శరీరం ఎవరికి తెలుసు? వాళ్ళు క్షేత్రజ్ఞుడు. అంటే మన ఆత్మ మరియు పరమాత్మ. వాళ్ళకు మన దేహం ఏమిటో, మన దేహంలో ఉన్నది ఆత్మ మరియు పరమాత్మ, కాబట్టి వాళ్ళు క్షేత్రజ్ఞులు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో క్షేత్రం చాపి మాం విద్ధి. సో సర్వక్షేత్రేషు భారత. సో నేను అన్ని క్షేత్రాల్లో ఉన్నానని తెలుసుకో. సర్వక్షేత్రాల్లోనూ నేను ఉన్నాను, క్షేత్రజ్ఞుడను. నేను అన్ని దేహాలలో క్షేత్రజ్ఞుడను అన్నది విధి తెలుసుకో
క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో ఈ శరీరాన్ని తెలుసు మరియు దానిని తెలుసు, ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క జ్ఞానము, యత్తజ్ఞానం మతం మమ, వాడి తెలిసిన వాడిని అర్థం చేసుకునటమే జ్ఞానం అంటారు. ఇది మన యొక్క అభిప్రాయము. సో అన్ని దేహాల్లోనూ నేను క్షేత్రజ్ఞుడును కూడా అన్నది నువ్వు తెలుసుకోవాలి. ఆత్మ అన్ని దేహాల్లోనూ ఆత్మ మరియు పరమాత్మ యొక్క అంశ అయిన ఆత్మ పరమాత్మ ఉంటారు అన్నది, ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవటం అంటే క్షేత్రాన్ని క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవటమే జ్ఞానము. సో క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని తెలిసినవాడు ఆత్మ పరమాత్మ. ఈ రెండిటిని ఎవరైతే అర్థం చేసుకోగలుగుతారో అదే జ్ఞానము. ఎందుకు అర్థం చేసుకోవాలి, ఆ జ్ఞానం యొక్క లక్ష్యం ఏమిటి అంటే అదే జ్ఞేయము. అది ముందు చూస్తాం ఆ విషయం. ఇప్పటికి ఈ మూడు చూసాం. క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి అన్నది చూసాం. ఇకపోతే తత్క్షేత్రం యచ్చయాదృక్ష యద్వికారీ యతశ్చయత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము అది ఏ విధంగా ఏర్పాటు చేయబడుతోందో ఆ విధము, దానిలో మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడెవరు, అతని ప్రభావాలు ఏమిటి అన్న విషయాల వర్ణనను వినుము. ఈ క్షేత్రం గురించి అన్నీ కూడా వివరంగా చూద్దాము. దాని యొక్క మార్పులు, అసలు ఈ క్షేత్రం తెలిసిన వాడెవరు, దాని ప్రభావం ఏమిటి, ఇవన్నీ కూడా చూద్దాము. ఋషిభిర్బహుధా గీతా ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. క్షేత్రము క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరింపబడింది. సో ఎన్నో వేద సూత్రాలలో ప్రత్యేకంగా ఈ బ్రహ్మసూత్రాలలో ఇదంతా కూడా సహేతుకంగా హేతుబద్ధంగా వివరించారన్నమాట. ఏది, క్షేత్రము క్షేత్రజ్ఞుని గురించిన ఆ జ్ఞానము అన్ని వేద గ్రంథాల్లో కూడా చాలామంది ఋషులతో వివరించబడింది. ఏమిటి ఇవి రెండు అన్నవి వేద సూత్రాల్లో బ్రహ్మసూత్రాల్లో ఇవన్నీ కూడా అందరూ వివరించారు. సో ఒక్కసారి అర్జునుడి ప్రశ్నలు, దాని యొక్క సమాధానాలు క్లుప్తంగా చూద్దాము. సో అర్జునుడు అడిగాడు, క్షేత్రము అంటే మన శరీరము, క్షేత్రజ్ఞుడు క్షేత్రాన్ని గురించి తెలిసినవాడు ఆత్మ పరమాత్మ. తర్వాత జ్ఞానము, ఈ రెండు తెలుసుకోవటమే జ్ఞానము. ఏ రెండు, క్షేత్రము మరియు క్షేత్రజ్ఞుణ్ణి తెలుసుకోవటమే జ్ఞానము. జ్ఞేయము, జ్ఞానం యొక్క లక్ష్యము. ఇకపోతే ప్రకృతి అంటే ఏమిటి అంటే మన చుట్టూ ఉన్న భౌతిక ప్రకృతి. పురుష, భగవంతుడు, ఆయనే అన్నిటికీ భోక్త, అందుకని ఆనందించేవాడు పురుషుడు. భోక్త అది పురుషుడు. సో ఈ ఆరిటికి క్లుప్తమైన సమాధానాలు ఇక్కడ అర్జునుడి 6 ప్రశ్నలకి ఇక్కడ చూస్తున్నాం. మళ్ళీ ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుష అంటే పరమాత్మ, క్షేత్రం అంటే మన దేహం శరీరం, క్షేత్రజ్ఞుడు దేహం ఎరిగిన వాళ్ళు ఎవరు, ఆత్మ పరమాత్మ. జ్ఞానం అంటే ఏమిటి, ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుణ్ణి అవగాహన చేసుకోవటం, అర్థం చేసుకోవటమే జ్ఞానం. జ్ఞేయం అంటే ఆ జ్ఞానం యొక్క లక్ష్యం ఏమిటి, పరమాత్మ. ఆ జ్ఞానం ఎవరమైనా ఎందుకు ఈ జ్ఞానాలు ఆర్జిస్తున్నాము, ఏది జ్ఞాన మార్గంలో అవ్వనివ్వండి, కర్మ మార్గంలో అవ్వనివ్వండి, ఏ రకంగా అయినా సరే ఈ జ్ఞానాన్ని ఆర్జించటం పరమాత్మను పరంధామాన్ని చేరటానికి. అది జ్ఞేయము. సో జ్ఞానం యొక్క లక్ష్యం ఎప్పుడు కూడా అది, అందుకని అదే జ్ఞేయము అంటారు. జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యము. అది ఏమిటి అంటే మోక్షము, పరంధామము, పరమాత్మ. సో ఇక్కడ మళ్ళీ క్షేత్రము అనేది వివరిస్తున్నారు, చూద్దాము.
మహాభూత పెద్ద పెద్ద శ్లోకం ఇది, 6-7 శ్లోకాల. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియగోచరా ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతాశ్చేతనా ధృతి ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో పంచభూతాలు 5 మనం చూసాము, అగ్ని, నీరు, ఆకాశము, వాయువు మరియు అగ్ని, నీరు, ఆకాశము, వాయువు, ఇవన్నీ భూమి, ఇవన్నీ కూడా పంచభూతాలను చూసాము. తర్వాత మన మిథ్యాహంకారము, మనము ఇక్కడ మనలో ఉన్న ఈ అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు. అయితే ఏమిటి 10 ఇంద్రియాలు? 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు మరియు మనస్సు, మరియు 5 ఇంద్రియ గ్రాహ్య విషయములు, కోరిక, ద్వేషము, ఆనందం, మొత్తం జీవిత లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రము గాను దాని ప్రక్రియలుగాను మనకు భావించబడ్డాయి అని చెప్పి ఇక్కడ కొంచెం వివరంగా వివరిస్తున్నారన్నమాట. ఈ క్షేత్రంలో ఏముంటాయి అన్నది ఇక్కడ చూస్తున్నాము. సో ఇక్కడ పంచభూతాలు 5 ఉన్నాయని చెప్తున్నారు. తర్వాత వీటిని పంచభూతాలు, ఆ తర్వాత మహాభూతాలు ఏమిటవి? మన అహంకారము, బుద్ధి, ఆ తర్వాత ఈ ప్రకృతి త్రిగుణాలు, తర్వాత 5 మన జ్ఞానేంద్రియాలు, ఏది? మన కళ్ళు, చెవులు, ముక్కు, నోరు, అంటే నాలుక మరియు చర్మము. ఆ తర్వాత కర్మేంద్రియాలు 5. సో అదేమిటి? మన శబ్దము, అంటే మన శబ్దము, కాళ్ళు, చేతులు, ఆ తర్వాత ఈ 2 మన యొక్క జననేంద్రియాలు 2. సో అన్నీ కలిపి అవి ఒక 5 కర్మేంద్రియాలు. ఆ తర్వాత మనకు ఇవి ఇంకొక 5 మన మైండ్, మనస్సు, ఈ మనస్సు, బుద్ధి, ఆ తర్వాత ఇంద్రియ విషయాలు, ఇంద్రియ గ్రాహ్య విషయాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవులు, ఇవన్నీ ఏవైతే గ్రహిస్తాయో అవి, అంటే శబ్ద, రూప, స్పర్శ, రసగంధ, అంటే చెవులు శబ్దాన్ని, కళ్ళు రూపాన్ని, స్పర్శ అనేది చర్మాన్ని, రస అనేది నోరు, గంధ అనేది వాసన, ముక్కు. సో ఈ పైన చూసిన జ్ఞానేంద్రియాలన్నీ మన అవయవాలు, ఏది? కళ్ళు, ముక్కు, చెవులు. కానీ ఇవేమిటి? ఈ విషయాల్ని ఆ అవయవాలు గ్రహిస్తాయన్నమాట. ఏమిటి ఆ విషయాలు? శబ్ద, రూప, రస, గంధ. సో స్పర్శ, శబ్ద, రూప, స్పర్శ, రసగంధాలు. సో అవి 5 ఇంద్రియ విషయాలు. ఆ తరువాత ఇంకపోతే ఈ 5 చూసాము ఇంద్రియ విషయాలు. తరువాత మొత్తం ఇవన్నీ కూడా మనకి కలిపి మన యొక్క శరీరము అని చెప్పేసి సంగ్రహంగా క్షేత్రము, దాని యొక్క వివిధ పార్ట్స్ అనుకోండి. ఇక ఈ క్షేత్రంలో ఉన్నటువంటి వివిధ అంతఃప్రక్రియలు, అంటే దాని యొక్క వివిధ పార్ట్స్ అని అంటే మీకు ఈజీగా అర్థం అవ్వచ్చు. సో ఇవన్నీ కలిపి మన యొక్క శరీరము అని అంటాం, అంతే. ఇప్పుడు మన భౌతికంగా కళ్ళు, ముక్కు, తర్వాత చేతులు, కాళ్ళు, ఇవన్నీ జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు కనపడుతున్నాయి మనకి.
అవే కాకుండా ఈ పంచభూతాల అసలు ఈ శరీరమే పంచభూతాలతో తయారైంది కాబట్టి ఆ పంచభూతాలు కూడా ఉన్నాయి అని ఇంతకు ముందే చెప్పుకున్నాం. శరీరం అంటే పంచభూతాలు. సో పంచభూతాలు 5, జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, ఆ తరువాత మీ అహంకారము, బుద్ధి, మనస్సు మొత్తము 18. ఆ తరువాత మళ్ళీ ఇంకా 5 మన యొక్క ఇంద్రియ గ్రాహ్య విషయాలు 5, మొత్తం అవి అన్నీ కలిపి 24 అయ్యాయి అన్నమాట. సో ఈ 24 చేరిస్తే మన శరీరము అని చెప్పేసి ఇక్కడ మనకు చాలా విశదంగా ఇవన్నీ ఏమిటి అన్నది మనకు వివరిస్తున్నారన్నమాట. సో ఇది కొంచెం అందుకని మనందరం ఈ విషయాన్ని ఇక్కడ క్షేత్రం అనే దానిని సమగ్రంగా మనం ఇక్కడ చెప్పడం జరిగింది. సో ఈ విషయాన్ని అందరం ఇక్కడ ఒకసారి గుర్తు చేసుకుందాం. మళ్ళీ పంచభూతాలు 10, పంచభూతాలు 5, భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. వాటి యొక్క గ్రాహ్య విషయాలు ఏమిటి అంటే స్పర్శ, రూప, రసగంధ, వాసన, రుచి, దృష్టి, స్పర్శ, శబ్దము. ఓకే, తర్వాత సూక్ష్మాంశములేవి మన మనసు, బుద్ధి, అహంకారం. ఇవి ఒక 3. తర్వాత జ్ఞానేంద్రియాలు చెవులు, కళ్ళు, నాలుక, చర్మము, ముక్కు, ఇవన్నీ మన కర్మేంద్రియాలంటే కంఠము, చేతులు, కాళ్ళు, మన జననేంద్రియాలు. ఇవి ఒక 5. సో ఇవి 5, ఇవి 5, 10. తర్వాత పంచభూతాలు 5, 15. ఆ తర్వాత ఇంద్రియ గ్రాహ్యాలు. ఇంద్రియాలు ఏమిటి స్వీకరిస్తాయి? ఏమి స్వీకరిస్తాయి? వాసన, రుచి, స్పర్శ, దృష్టి, శబ్దం. అందుకే వీటిని శబ్ద, రూప, స్పర్శ, రసగంధాలు అంటారు. సో అవి ఒక 5. సో అవి 10, మొత్తం 10, 15, 20, మొత్తం 20 అయ్యాయి. ఆ తర్వాత ఈ మనస్సు, బుద్ధి, అహంకారం ఒక 3 మనకు అసలు ముందుగానే చెప్పారు. ఈ పంచభూతాలు మన స్థూల శరీరం అని, సూక్ష్మ శరీరమేమో మనస్సు, బుద్ధి, అహంకారం అని మనం ఇదివరకే చూసాం. ఈ 8 కూడా నా యొక్క అపర ప్రకృతి అని చెప్పేసి భగవంతుడు చెప్పటం మనం ఇంతకు ముందే చూసాము. సో 23 + 24వది ఏమిటి అంటే మహత్తత్వము. అంటే ప్రకృతి భౌతిక శక్తి యొక్క ఆది స్వరూపము అన్నది ఆ మహత్తత్వము. ఈ అంటే భౌతిక శక్తి, ప్రకృతి అంటే మనలో ఉన్నటువంటి ఈ ఈ త్రిగుణాలు అనుకోండి. ఈ ప్రకృతి యొక్క త్రిగుణాలు మహత్తత్వము అన్నది. సో మొత్తము 24 మూలకములు ఉన్నాయి ఈ శరీరంలో అని ఇక్కడ చెప్తున్నారు. 24 ఎలిమెంట్స్ అని ఇంగ్లీష్లో అనొచ్చు, తెలుగులో 24 విషయాలు మన శరీరంలో ఇవన్నీ కూడా ఉన్నాయి. 24 మూలకములు అని చెప్పేసి ఇక్కడ మనకు చూపిస్తున్నారు. సో ఏమిటి అంటే ఇక్కడ మనకు ఇదంతా కూడా క్లియర్గా చెప్పారు. తర్వాత మన యొక్క మళ్ళీ ఇక్కడ చక్కగా చార్ట్ రూపంలో చూస్తున్నాం. మహాభూతాలు అంటే పంచభూతాలు, అగ్ని, నీరు, భూమి, ఆకాశము, వాయువు, ఇవన్నీను. ఆ తర్వాత మళ్ళీ ఇక్కడ ఏం చూపిస్తున్నారు? నాలెడ్జ్ ఎక్వైరింగ్ సెన్సెస్ అంటే మన జ్ఞానేంద్రియాలు. అవి 5, కళ్ళు, ముక్కు, చెవులు, నోరు, మన యొక్క చర్మము. ఆ తర్వాత కర్మేంద్రియాలు, వర్కింగ్ సెన్సెస్ అని ఇంగ్లీష్లో అంటున్నారు. సో అవేమిటి? మన గొంతు, తర్వాత చేతులు, కాళ్ళు, జననేంద్రియాలు. తరువాత మన యొక్క ఇంద్రియ విషయాలు, ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియాలు ఏ విషయాన్నైతే దేన్నైతే గ్రహిస్తాయో, స్వీకరిస్తాయో అవి ఏమిటి? అది రూపము, గంధము, వాసన, సౌండ్, శబ్దము, టచ్, స్పర్శ,
తర్వాత రుచి రస. సో శబ్ద రూప స్పర్శ రసగంధాలు ఇవి 5 ఇంద్రియ గ్రాహ్య వస్తువులు. అది కాక ఇక మన సూక్ష్మ శరీరము ఏది, మనస్సు, ఇంటెలిజెన్స్ అంటే బుద్ధి, అహంకారము, ఆ తర్వాత మనకు అవ్యక్తమైనటువంటి ఈ త్రిగుణాలు, ప్రకృతి యొక్క ఈ మాయ. సో అది కూడా ప్రతి ఒక్కళ్ళలో త్రిగుణాల రూపంలో ఉంటుంది కాబట్టి ఆ ప్రకృతి యొక్క ఆ మాయ. సో అవ్యక్త ప్రకృతి అని చెప్పి మనకు ఇక్కడ ఈ శ్లోకంలో కూడా ఆ మాటను మనము చూసాము. సో బుద్ధిర్ అవ్యక్తం ఏవచ అంటూ ఇక్కడ చెప్పారు. సో బుద్ధిర్ అవ్యక్తమేవచ, అవ్యక్తము అంటే మనందరికీ కనపడనటువంటి ఈ ప్రకృతి యొక్క, భౌతిక ప్రకృతి యొక్క ఆ మాయ అని చెప్పి దాని యొక్క ఆదిమ స్వరూపము, మహత్తత్వము అని చెప్పి చెప్తున్నారు. సో ఇవన్నీ కూడా మనలో ఉంటాయి, ప్రతి ఒక్క శరీరంలో ఉంటాయి. కాబట్టి ఇవన్నీ కలిపితే శరీరం, బయటికి కనిపించే ఈ భౌతిక దేహమే కాకుండా ఇవన్నీ కూడా కలిపితే దానిని మనము శరీరము, క్షేత్రము అనవచ్చు అంటూ ఇక్కడ క్షేత్రాన్ని చక్కగా అంత వివరంగా చెప్పారు. ఇకపోతే జ్ఞానము అంటే ఏమిటి, జ్ఞానం యొక్క అంశాలు ఎలా ఉంటాయి, ఈ క్షేత్రము, క్షేత్రజ్ఞుడిని అర్థం చేసుకోవటమే జ్ఞానము అన్నాం. అయితే అసలు ఈ జ్ఞానం యొక్క అంశాలు ఏమేమిటి అన్నది చూద్దాం. వినయము, గర్వం లేకపోవట, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మనిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించటం అంటే స్థితప్రజ్ఞులు అన్నమాట. మనం చూసాం ఈ స్థితప్రజ్ఞత లక్షణాలు, అవే జ్ఞానానికి చిహ్నాలు. అవే అందుకే మళ్ళీ మనకి ఇక్కడ జ్ఞానం అంటే అసలు జ్ఞానంలో ఏం కావాలి, ఎలాంటి వాళ్ళకి జ్ఞానం అనేది సంభవిస్తుంది, జ్ఞానం వస్తే మనం ఎలా మారుతాము అన్నది ఇక్కడ చూస్తున్నాం. సో ఇవన్నీ ఉన్నప్పుడే మనకు ఆ జ్ఞానం అన్నది వస్తుంది. వినయం, గర్వం లేకపోవటం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మనిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించటం, విద్యాహంకారం లేకపోవటం, జన్మ మృత్యు జరావ్యాధుల దోషాన్ని గుర్తించటం. ఇది మాయ. ఇదంతా కూడా జన్మ మృత్యు జరావ్యాధు ఉండే భౌతిక ప్రపంచం అని తెలుసుకోగలగటం, గుర్తించటం. నిర్లిప్తత అంటే దేనిపైనైనా ఒకే రకంగా ఉండటం. సుఖం వచ్చినప్పుడు విపరీతంగా సంతోషపడి, దుఃఖం రాగానే విపరీతంగా దుఃఖించి, అలా కాకుండా ఏదైనా మనం ఒకే రకంగా చూసేటటువంటి ఆ మెంటాలిటీలోకి రావటం. ఒకళ్ళు పొగడగానే మనం అతి సంతోషపడుతూ, ఏదన్నా అనగానే మళ్ళీ విపరీతంగా బాధపడుతూ, అలా కాకుండా వాటన్నిటికీ అతీతంగా వెళ్ళగలి నిర్లిప్తంగా అంటే దాని అర్థం అది. అన్నిటికీ ఏదైనా మనకి ఒకటే అన్న విధంలో ఉండగలగటం. పిల్లలు, తర్వాత బంధాల నుంచి వీలైనంత వరకు మానసికంగా విముక్తి, వదిలేసి అందరినీ సంసారాన్ని వెళ్ళమని కాదు, మన పని మనం చేస్తూనే మనం ఆ రకంగా ఉండగలగటానికి ప్రయత్నించటం. సుఖదుఖ సందర్భాలలో సమచిత్తం. ఇవి మెయిన్గా మనం ముందు చూసుకోవాల్సింది. వినయము, ఈ గర్వం లేకపోవటం, అహింస, ఓర్పు, సరళత, ఆధ్యాత్మిక గురువుని ఆశ్రయించటం, పరిశుభ్రత, లోపల పైన కూడా మనసు ఆంతరంగిక పరిశుభ్రత, చిత్తశుద్ధి ఉండాలి. ముందు మనస్సును శుభ్రపరచుకోవాలి, చెడు ఆలోచనలు లేకుండా మనస్సు చిత్తశుద్ధి. స్థిరత్వము, దాంట్లో స్థిరపడాలి. ఈ అలవాట్లలో ఒకరోజు చూపించి మర్నాడు మానేయటం కాకుండా ఆత్మనిగ్రహం, అన్నీ కంట్రోల్ చేసుకోగలగాలి. కోపాన్ని, కోరికను, ఇటువంటి వాటిని, ఇంద్రియ భోగ వస్తువులను త్యజించగలగాలి. అహంకారం లేకుండా ఉండాలి, నిర్లిప్తత. తర్వాత ఈ ప్రపంచం అంతా కూడా జన్మ మృత్యు జరా వ్యాధి ఉన్న ఒక మాయా ప్రపంచం అన్నది తెలుసుకోగలగటం, గుర్తించటం. సుఖ దుఃఖాలలో ఒకే రకంగా ఉండగలగటం. తర్వాత భగవంతుడి మీద నిరంతర విశుద్ధ భక్తి, ఏకాంత ప్రదేశాలలో నివసించాలని కోరుకోవటం. అంటే ఇక్కడ మనము అంత నలుగురిలో ఉన్నా కూడా మనం అది దానిని మనకు అంటించుకోకుండా
ఎంతవరకు ఉండాలో అంతవరకు ఉంటూ మన పని మనం చేసుకుంటూ ఆ అటాచ్మెంట్స్ లేకుండా ఉండగలగటం అని చెప్పుకోవచ్చు. తర్వాత స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించటం, పరతత్వపు తాత్విక శోధన. సో ఈ పరతత్వాన్ని అర్థం చేసుకోవటానికి ప్రయత్నము, ఇవన్నీ జ్ఞానమని, వీటికి అన్యమైనది ఏదైనా సరే అజ్ఞానమని ప్రకటిస్తున్నాను. సో ఇది జ్ఞానం అంటే, ఇది తప్ప ఇంకే విషయాలున్నా కూడా అవన్నీ కూడా అజ్ఞానమేను, అంటే అనవసరమైన విషయాలేను అని ఇక్కడ చెప్తున్నారు. అంటే జ్ఞానము అంటే ఎలా ఉంటుంది, ఎలా ఉండాలి, ఎలా ఉంటే ఆ జ్ఞానము ఏర్పడుతుంది అన్నది అక్కడ చూసాం. ఇప్పుడు ఆత్మని గురించి ఒకసారి, నేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నాసదుచ్యతే. అంటే దేనిని తెలుసుకోవటం ద్వారా నువ్వు అమృతత్వాన్ని చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే. జ్ఞేయం అంటే ఆత్మ యొక్క జ్ఞానం యొక్క ఈ లక్ష్యం, ఏదైతే ఆ జ్ఞేయం ఉందో, ఏదైతే తెలుసుకుంటావో ఈ జ్ఞానం ద్వారా, అటువంటి జ్ఞానాన్ని ఇప్పుడు నేను నీకు వివరిస్తాను చూడు. అనాది మత్పరం బ్రహ్మ న సత్తన్నాసదుచ్యతే. సో అనాది, అది ఆది లేనిది, ఆ తర్వాత మత్పరం ఆధీనమైనది, నాకు ఆధీనమైనది, మత్పరం నాకు అధీనమైనటువంటి ఆ బ్రహ్మం ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది. ఈ బ్రహ్మం అనేది ఈ భౌతిక ప్రపంచ వాటన్నిటికీ, పనులన్నిటికీ కూడా అతీతము. అనాదిది, నా అధీనంలో ఉన్నది అయిన ఈ బ్రహ్మము ఈ భౌతిక ప్రపంచానికి అతీతము. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సో సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, పాణిపాదం చేతులు, తర్వాత పాదాలు, అక్షిశిరోముఖం ఆయన కన్నులు, తర్వాత శిరస్సులు, ముఖములు, మరియు సర్వతా శృతిం అల్లోకే ఆయన చెవులు ఉన్నాయి. ఈ విధముగా సర్వం ఆవృత్య తిష్టతి, అంతా కూడా వ్యాపించి ఆయన స్థితులై ఉన్నారు. తిష్టతి. సో పరమాత్మ యొక్క చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు, చెవులు అన్నీ కూడా మొత్తం ఈ ప్రపంచమంతా కూడా ఈ రకంగా ఆయన వ్యాపించి స్థిరపడి ఉన్నారు, ఆవరించి ఉన్నారు అని చెప్తున్నారు. ఈ జ్ఞానము అనేది ఏమిటి? జ్ఞేయము అంటే పరమాత్మ అని చెప్పారు కదా. జ్ఞానం యొక్క లక్ష్యం ఎవరు? పరమాత్మ. సో ఆ పరమాత్మ అన్నదానికి ఒక డెఫినేషన్, ఆయన యొక్క లక్షణాలు ఏమిటి అంటే, ఆయన చేతులు కానీ, ఆయన పాదాలు, కళ్ళు, శిరస్సులు, ముఖము, చెవులు, అంటే మొత్తం ఆయన యొక్క రూపం అంతా కూడా ఈ జగత్తంతా ఆవరించి, సర్వం ఆవృత్య తిష్టతి, అంతా కూడా ఆవహించి స్థిరపడి ఉన్నది అని ఇక్కడ మనకు ఈ రూపంగా ఇలా చూపిస్తున్నారు. విశ్వమంతా ఆయన ఏ విధంగా ఆవహించి ఉన్నారు. కింద మనకు ఈ భౌతిక ప్రపంచం కనిపిస్తోంది. ఇదంతా మళ్ళీ మనం ఈ భౌతిక ప్రపంచం, మీరు గోలోక చాట్లు చూశారు. సో ఇది మనకొక గుర్తుగా ఈ చెప్పిన దానికి, సర్వమావృత్య తిష్టతి, సర్వాన్ని వ్యాపించి స్థిరపడి అన్ని చోట్ల ఉన్నారు అన్నదానికి సింబల్గా, ఒక గుర్తుగా ఇది చూపిస్తున్నారు ఈ చిత్రం. పరమాత్మ అంటే
మళ్ళీ సర్వేంద్రియ గుణాభాసం అంటే మన యొక్క ఇది ఇప్పుడు చూపించిందంతా కూడా ఈ ఈ పరమాత్మ తత్వం అన్నమాట, బ్రహ్మతత్వం. సో ఆయన ఈ రకంగా బ్రహ్మం అంటే ఈ ఆది లేనిది అనాది అయినది ఏది ఆత్మ, అందుకని అది బ్రహ్మతత్వం అని చెప్పుకున్నారు. పరమాత్మలోని ఆ అంశ, ఆ బ్రహ్మతత్వం అనాది. సో ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అది అతీతంగా ఉంటుంది మన ఆత్మ. ఇవన్నీ కూడా మన మనస్సు, బుద్ధి, అహంకారం లాగా ఈ భౌతిక ప్రపంచం యొక్క త్రిగుణాలకు లోన ఈ ఆలోచనలు ఇవన్నీ కూడా దానికి సంబంధించినవి కాదు. ఆత్మ వీటన్నిటికీ కూడా అతీతం. మన మనసులో ఆలోచనలు, బుద్ధి ఇవన్నీ కూడా భౌతికం అన్నమాట. ఇది కాకుండా ఆత్మ అనేది భగవంతుని తత్వం కాబట్టి అది వీటన్నిటికీ అతీతంగా ఉంటుంది, ఆ బ్రహ్మము అని చెప్పేసి ఇక్కడ దానిని ఆ రకంగా చెప్తున్నారు. సో అన్ని భగవంతుడి యొక్క ఆ ఆత్మ, పరమాత్మ అన్ని వైపు అంతా కూడా ఆవహించి ఉంటుంది ఆయన పరమాత్మ అని చెప్తున్నారు. ఇకపోతే పరమాత్మ మళ్ళీ సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఇంకా ఈ పరమాత్మ యొక్క లక్షణాలను ఇంకా వివరిస్తున్నారు. అన్ని ఇంద్రియాలకు అసలు మూలం, తర్వాత అయినప్పటికీ కూడా గుణాభాసం, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం. ఆయన ఇంద్రియరహితుడు. ఆయనకు ఈ ఇంద్రియరహితుడు అంటే ఆకారంలో ఇవన్నీ లేవు అని కాదు, కళ్ళు, ముక్కు, చెవులు. ఆయనకు ఈ ఇంద్రియ విషయాలు ఏమి కూడా ఆయన మీద ప్రభావం ఉండదు అని అర్థము. సో మనలాగా వాసన చూడగానే టెంప్ట్ అయిపోవటం, కళ్ళు నచ్చినవి చూడగానే చూడాలి. సో మనం ఎలా అయితే ఆ విషయాలకు, ఆ స్పర్శ రూప రసగంధాలకు మనం ఎలా అయితే ఆకర్షితులం అవుతున్నామో, విపరీతంగా ప్రభావితులం అవుతున్నామో, ఇలా భగవంతుడికి ప్రభావితం అవ్వటం అనేది ఉండదు ఇంద్రియాలకు. ఏది కనిపించినా ఒకటే, ఏది వినిపించినా ఒకటే అన్నట్లుగా. అంటే మనము ఆ మోహానికి గురికారు. ఏది చూసి, ఏది కనిపించినా వినిపించినా ఇంద్రియ ప్రలోభాలకు మనము గురి అయినట్లు భగవంతుడు సర్వేంద్రియ వివర్జితం అంటే అర్థం అది. ఇంద్రియ రహితుడు అంటే అర్థం అది. సర్వేంద్రియ గుణాభాసం ఇంద్రియ వివర్జితం, సర్వేంద్రియ వివర్జితం. సో అన్ని ఇంద్రియాలకు ఆయన మూలం, కానీ ఆయన ఇంద్రియ రహితుడు. అన్నింటినీ తర్వాత అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన అనాసక్తుడు. అంటే ఆసక్తి లేనివాడు, వేటి మీద ఆసక్తి లేనివాడు, ఈ ఇంద్రియ భోగ విషయాల మీద ఆసక్తి లేనివాడు. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు. నిర్గుణం గుణభోక్తృచ. ఆయనకి గుణాలేమీ కూడా లేవు. ఆయన గుణాలన్నిటికీ అతీతులు. అలాగే ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభు. ఈ త్రిగుణాలన్నీ ఆయన నుంచే వచ్చాయి, ఈ మాయ అంతా. అయినప్పటికీ కూడా ఆయన వాటికి అతీతుడు. అలాగే ఇంద్రియాలకు ఆయనే మూలమైనప్పటికీ కూడా ఆయన ఇంద్రియ రహితుడు. అంటే ఇంద్రియాలు ఆయన పట్ల ఏమీ ప్రభావం చూపించవు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో ఇది పరమపురుషుడు కదిలేవి మరియు కదలని చరాచరం అంటే కదిలేవి కదలని ప్రతి జీవునికి బయట లోపల కూడా ఉంటాడు. అయితే అది మనం ఈ ఫైనల్గా మనం బాగా అర్థం చేసుకోవాల్సిన విషయం, జీర్ణం చేసుకోవాల్సిన విషయం. భగవంతుడు అందరిలోనూ లోపల బయట కూడా ఉంటారు. అతి సూక్ష్మంగా ఉండటం వలన సూక్ష్మత్వాత్ అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తిని మించినవాడు. తద విజ్ఞేయం దూరస్థం శాంతికేచ. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో ఉన్నారు అని చెప్పేసి సూక్ష్మత్వ తద విజ్ఞేయం. సో ఈ జ్ఞానము
చాలా సూక్ష్మమైనది కాబట్టి అందరికీ కూడా చూడటానికి తెలుసుకోవటానికి కూడా భౌతిక ఇంద్రియాలను శక్తిని ఆయన అది మించినవాడు, అంత సూక్ష్మంగా ఉంటారు కాబట్టి. కానీ ఎంత దూరంలో ఉన్నప్పటికీ అందరికీ దగ్గరలో కూడా ఉన్నారు, మనలోనే ఉన్నారు అన్న విషయాన్ని మనం మర్చిపోకూడదు. సో భగవంతుడు మనకు కనపడట్లేదు అనుకుంటున్నాము, ఆయన యొక్క సూక్ష్మంగా ఆయన ఉన్నదాన్ని మన బుద్ధి, అహంకారము, మనస్సు ఎలా అయితే సూక్ష్మ శరీరము అంటున్నామో అలాగే సూక్ష్మంగా భగవంతుడు ఉన్నారు. ఆ విషయాన్ని మనం చూడలేకపోయినా సూక్ష్మం కాబట్టి మనము గుర్తించాలి అన్నది ఇక్కడ అర్థం అన్నమాట. సో అందరికీ ఆయన అతి దగ్గరలో మనలోనే ఉన్నారు అన్న విషయం ఇక్కడ మనం తెలుసుకోవాల్సింది. బహిర్ అంతశ్చ భూతానాం అంటే బయట లోపల అన్ని జీవాలలోనూ అచరం చరం అంటే కదిలినవి అన్నిట్లో కూడా సూక్ష్మత్వాత్ కనపడకుండా ఆ విజ్ఞేయం అది దూరంగా ఉన్నప్పటికీ కూడా అందరికీ కూడా దగ్గరగానే ఉంటుంది. इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासत मद्भक्त एतद्विज्ञाय మద్భావాయోపపద్యతే. ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలుగుతారు అంటే జ్ఞానం సంపాదించితే, ఆ జ్ఞానం ఎవరైతే ఉంటుందో ఆ జ్ఞానాన్ని ఎవరు తెలుసుకోగలుగుతారు. ఈ విధంగా ఈ క్షేత్రము, జ్ఞానము, జ్ఞాన విషయాలు నేను సంగ్రహంగా నీకు చెప్పాను. నా భక్తులు మాత్రమే మద్భక్త ఏతద్విజ్ఞాయ మాత్రమే దీనిని అర్థం చేసుకోగలుగుతారు. మద్భావాయోపపద్యతే అలా చేసిన తర్వాత నా దివ్య స్వభావాన్ని పొందుతారు, నా భావాన్ని వాళ్ళు పొందుతారు అని చెప్తున్నారు. మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. సో నా యొక్క భక్తులు ఈ విజ్ఞానంతో నన్ను పొందుతారు. యథార్థంగా ఈ విజ్ఞానం అర్థం చేసుకుని, విజ్ఞానం అంటే ప్రాక్టికాలిటీ అని చెప్పుకున్న జ్ఞానాన్ని జీర్ణించుకుని అర్థం చేసుకోవటమే విజ్ఞానము. సో ఏతద్విజ్ఞాయ మద్భక్త ఏతద్విజ్ఞాయ నా భక్తులు ఇలా ఈ జ్ఞానాన్ని అర్థం చేసుకుని మద్భావాయోపపద్యతే నా భావాన్ని పొందుతారు. సో ఇంతకుముందు ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసత, నేను నీకు క్షేత్రాన్ని గురించి, జ్ఞానాన్ని గురించి, జ్ఞేయాన్ని గురించి అన్నీ కూడా వివరంగా నీకు చెప్పాను. సో ఎవరైతే నా భక్తులు ఈ విషయాన్నంతా కూడా అర్థం చేసుకుని విజ్ఞానవంతులు అవుతారో వాళ్ళు నా భావాన్ని పొందుతారు. సో ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు అంటే ఇలా భగవద్భక్తులు ఈ విజ్ఞానాన్ని అర్థం చేసుకుని వాళ్ళు భక్తులే అర్థం చేసుకోగలరు, వాళ్ళు నన్ను పొందుతారు అని అర్థం. ప్రకృతిం పురుషం చైవ విద్యన్నాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి, సనాతనమైనవి అన్నది మనము తెలుసుకోవాలి. అంటే వాటి మార్పులు, భౌతిక గుణాలు ఇవి కూడా భౌతిక ప్రకృతి నుంచే పుట్టినాయి అని చెప్తున్నారు. సో ఇక్కడ మనకు ఇవి అన్నీ కూడా సనాతనమైనవి, ఎప్పటి నుంచో ఉన్నవి. అంటే భగవంతుడిలో ఇవన్నీ కూడా ఒక పార్ట్. ఏది ఈ జీవరాశులు ఇవన్నీ కూడా అయితే అవి ఈ రకంగా మార్పు చెందటానికి ఈ భౌతిక ప్రకృతి రకరకాలుగా ఈ భౌతిక గుణాలు ఇవన్నీ కూడా ఈ మార్పులు, ఈ భౌతిక ప్రకృతి మార్పులకు, ఈ త్రిగుణాలకు కారణం ఏమిటి అంటే ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతి వలననే
పుట్టాయి, దాంట్లో నుంచే ఉద్భవించాయి. ఇవన్నీ ఏది మనం కళ్ళ ముందు చూసే ఈ రకరకాల మార్పులు కానీ ఈ త్రిగుణాలు కానీ ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే ఉద్భవించాయి అని చెప్పేసి దీన్ని ఈ శ్లోకంలో చెప్తున్నారు. ప్రకృతిం పురుషం చైవ విద్యన్నాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. అంటే జీవులు మరియు భౌతిక ప్రకృతి రెండు కూడా అనాది అని తెలుసుకోవాలి. వాని అందలి పరివర్తనలు మరియు భౌతిక గుణములు అన్నవి భౌతిక ప్రకృతి నుండే ఉద్భవించినది. సో ఎందుకు అంటే అనాది అంటే భగవంతుడు ఆత్మ మన భగవంతుడి అంశమే కాబట్టి అవి రెండు కూడా నిత్యమైనవే. ఎందుకు భౌతిక ప్రకృతి కూడా నిత్యమైనదే, మన భగవంతుడి యొక్క ఎనర్జీ అది కూడాను. సో అదేమో దానిని ఒకదానినేమో తక్కువ రకమైన శక్తి, ఒకటి ఎక్కువ రకమైన శక్తి అని చెప్పేసి పరప్రకృతి అపరప్రకృతి అని చూసాము. రెండు కూడా రెండు నిత్యమైనవి, భగవంతుని శక్తులే. అయితే జీవాత్మ ఇంకా కూడా ఉన్నతమైన భగవంతుడి యొక్క శక్తి అన్నమాట. భౌతిక ప్రకృతి కూడా భగవానుడి శక్తియే. ఆ రెండు ఉన్నప్పటికీ ఈ విధంగా ఏది జీవులు సైతము ఆ విధంగానే భగవానుని శక్తి నుండి ఉద్భవించిన వారైనను ఉన్నత శక్తికి సంబంధించిన వారై ఉన్నారు. అట్టి జీవులు అంటే భగవంతుడి యొక్క ఉన్నత శక్తి అన్నమాట జీవులు. సో ఈ కాకపోతే ఏమిటి అంటే ఇవన్నీ కూడా మనం ఈ మార్పులు ఇవన్నీ కూడా భౌతిక ప్రకృతిని బట్టే వస్తూ ఉంటాయి. ఈ అన్నీ కూడా భగవత్ శక్తి అయినప్పటికీ మనము ఎందుకు ఈ విధంగా ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా ఉన్నారు అనంటే అవి ఈ ప్రకృతి యొక్క త్రిగుణాల వల్లే. ఈ ప్రకృతిలో ఉన్నటువంటి ఇక్కడ ఈ భౌతిక ప్రకృతి నుంచే ఉద్భవించాయి అవన్నీ. ఈ పరివర్తనలు అంటే ఒక్కొక్కరు ఒక్కొక్క స్వభావంతో ఉండటం, కొందరు సత్వగుణం, కొందరు రజోగుణం, కొందరు తమోగుణం, ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతి నుంచే ఉద్భవించాయి. ఈ పరివర్తనలు ఎందుకు వచ్చాయి అంటే అవి భౌతిక ప్రకృతిలో నుండి ఉద్భవించాయి అని చెప్పేసి చెప్తున్నారు. సో అది ప్రకృతిం పురుషం చైవ విద్యన్నాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో అన్నీ ఈ వికారాలు కానీ ఈ గుణాలు ఇవన్నీ కూడా మన యొక్క ప్రకృతిలో నుంచే సంభవించాయి. ఇవన్నీ కూడా అనాది సనాతనమైనవి. కానీ వాటిలో నుంచి వచ్చేటటువంటి ఈ మార్పులు, ఈ వికారాలు కానీ ఈ గుణాలు ఇవన్నీ కూడా ఈ ప్రకృతిలో నుంచే పుట్టాయి. కార్యకారణ కర్తృత్వే హేతు ప్రకృతిర్ ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో ఈ భౌతిక కార్యాలన్నిటికీ కూడా ప్రకృతే కారణం కాగా ప్రపంచమునందరి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడింది. సో మన భౌతిక కార్యాలన్నిటికీ ఈ భౌతికంగా ఈ మార్పులన్నిటికీ ప్రకృతి కారణమైతే ప్రపంచంలో సుఖ దుఃఖాల అనుభూతికి మన జీవాత్మయే బాధ్యుడు అని చెప్పబడినది. సో 84 లక్షల జీవరాశులు ఉన్నాయి. అవన్నీ అయిన తర్వాత మనము మానవ జన్మ వస్తుంది అని చెప్పేసి చెప్తున్నారు.
ఈ జీవరాశులలో వెరైటీస్ అవి కూడా ఇక్కడ చెప్తున్నారు. ఒక్కొక్కటి ఏమిటి అన్నది 84 లక్షలు. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిర్జాన్ గుణాన్ కారణం గుణ సంగోస్య సదస్ అద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవిస్తూ జీవిత మార్గమును అనుసరించును. సో మనము ఇది ఇంతకు ముందు చూసాము, ఇక్కడ కొంచెం మళ్ళీ దాన్ని చెప్తున్నారు, వివరిస్తున్నారు. ఏమిటి, మనము ఈ భౌతిక ప్రకృతిలో స్థితమై ఉన్నాము మన జీవాత్మతో. అయితే ఈ త్రిగుణాలను అనుభవిస్తున్నాము, ఏది సత్వరజ తమో గుణాలను అనుభవిస్తూ మన జీవిత మార్గాన్ని సాగిస్తున్నాము. మన యొక్క ఏ గుణాన్ని మనలో ఎక్కువగా మనము స్వీకరిస్తున్నామో ఆ గుణాన్ని బట్టి మన జీవిత విధానాన్ని సాగిస్తున్నాము. వాటి పట్ల మమకారాసక్తియే, వాటి పట్ల మమకారము, ఆసక్తి, ఇంట్రెస్ట్, మమకారం వలననే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణం అగును. సో ఈ జీవన మార్గం త్రిగుణాలను అనుభవిస్తూ ఈ జీవన మార్గం మీద మనకున్నటువంటి మమకారం కానీ, ఆసక్తి కానీ, కోరిక, ఇంట్రెస్ట్ కానీ మన యొక్క అంటే ఎలా ఉంటుంది, మనం మంచి వైపు ఉంటే మంచి జన్మలోకి వెళ్తాము, లేదంటే ఉన్నత జన్మ కానీ అధమ జన్మ కానీ మన యొక్క మమకారాసక్తిని బట్టి ఉంటుంది, మన జీవిత మార్గాన్ని బట్టి ఉంటుంది. ఈ త్రిగుణాలను అనుభవిస్తూ మనం ఏ రకమైన జీవన విధానాన్ని గడిపితే ఆ రకంగా మనకు ఉన్నత అధమ జన్మలు ఏది రావాలో అది వస్తుంది అని చెప్తున్నారు. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, నువ్వు చూసే ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడు యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకో. ఈ క్షేత్రము, ఈ శరీరము మరియు క్షేత్రజ్ఞుడు ఆత్మ, అలాగే ప్రకృతి పురుషుడు కూడా ఒక రకమైనటువంటి క్షేత్రము, క్షేత్రజ్ఞుడే. కనపడేది ప్రకృతి, కనపడకుండా దానిలో ఉన్నది ఆ పురుషుడు, ఆ భోక్త. మన శరీరంలో ఆత్మ ఎలా అయితే కనపడకుండా ఉన్నదో, క్షేత్రంలో క్షేత్రజ్ఞుడు కనపడకుండా ఎలా లోపల ఉన్నాడో, ఉన్నప్పటికీ ఆ క్షేత్రజ్ఞుడు ఉంటేనే ఈ క్షేత్రం పనిచేసేది, ఆ క్షేత్రజ్ఞుడు లేకపోతే ఈ క్షేత్రం లేదు. అలాగే ఈ ప్రకృతిలో కనపడకుండా సర్వత్రా కూడా ఈ పురుషుడు ఉన్నాడు. అందుకే ప్రకృతి పురుషుడ కలయికే కంప్లీట్, అది సంపూర్ణం. ప్రకృతి పురుషుడు, పురుషుడు లేని ప్రకృతి ఉండదు, ప్రకృతి లేకుండా పురుషుడు ఉండడు ఈ భౌతిక ప్రపంచంలో. సో ఈ భౌతిక ప్రపంచం మనకు కళ్ళకు కనిపించే ప్రకృతి మన క్షేత్రం లాంటిది. అలాగే ఆ లోపల సర్వత్రా వ్యాపించి ఉన్న పరమాత్మ భగవంతుడు పురుషుడు, ఆయన ప్రకృతి భోక్త. సో మన క్షేత్రంలో ఉన్న ఆత్మ ఎలాంటిదో అలా అని మనం అర్థం చేసుకోవచ్చు. సో నువ్వు చూసే ఈ యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం, ఈ క్షేత్రజ్ఞ సంయోగాత్, ఈ క్షేత్రజ్ఞుల యొక్క కలయికే మొత్తం ఈ ప్రపంచం. నువ్వు చూస్తున్న యావత్ సంజాయత అంతా కూడా సత్వం స్థావర జంగమం అంతా కూడా ఏది ఈ కదిలేవి కదలనివి అన్నీ ఈ క్షేత్రము, క్షేత్రజ్ఞులు, వీటి కలయిక అంతా కూడా కలయిక వలననే అన్నది తెలుసుకో. నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయి అని చెప్పి తెలుసుకో. ఎందుకంటే ఈ చర అచర, కదిలేవి కదలనివి, కదిలేవి ఎవరు? మోస్ట్లీ జీవరాశులు. సో ప్రతి జీవరాశికి ఒక శరీరం ఉంటుంది, ఏదో ఆ జీవానికి తగ్గ శరీరం. ప్రతి దాంట్లో ప్రతి వాళ్లకు ఆత్మ అనేది ఉంటుంది. సో ఆ ఆత్మ శరీరం క్షేత్రజ్ఞుల కలయికే అది మనం చూస్తున్నాం. అంటే నువ్వు చూసేవన్నీ కూడా ఈ రెండిటి కలయికే. సో జీవరాశులు అంతే, శరీరం ఉంది, ఆత్మ ఉంది. అలాగే అచరం
కదలనివి ఏమిటి, ఈ పర్వతాలు అవనివ్వండి, ఈ ఇలాంటివి స్థావర జంగాలు అని చెప్తున్నారు, చెట్లు అవ్వనివ్వండి, ఏదైనా సరే అవి కూడా ఈ క్షేత్రజ్ఞుల కలయికే. అంటే భగవంతుడు ఈ ప్రకృతి అంతా వ్యాపించి దానిలో ఉన్నారు పురుషుని రూపంలో. సో అందుకని ప్రతి దానిలో కూడా ఈ క్షేత్రము క్షేత్రజ్ఞుడు ఈ రెండిటి యొక్క కలయికే నువ్వు చూసే ఈ కదలనివైనా కదిలేవైనా ఉన్నాయి అంటే దాని అర్థం ఈ రెండు కలయిక లేనిదే నీ కంటికి అది ఉండదు, అక్కడ ఆకారం కనపడదు. అందుకని నీవు చూసే ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రజ్ఞుల యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకో. తద్విద్ధి భరతర్షభ, ఈ రకంగా తెలుసుకో భరత శ్రేష్ఠుడా అని చెప్తున్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితం ఈశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు. ఇది మనం ఇది వరకు కూడా చెప్పుకున్నాం కదా, పరమాత్మ అందరిలో ఉంటారు. పండిత సమదర్శిన బ్రాహ్మణే గవిహస్తిని, బ్రాహ్మణుల్లోనూ గోవులోను ఏనుగులోను కుక్కలోను కుక్క మాంసం తినే వాళ్ళలోనూ అందరిలోనూ కూడా ఈ పండితుడు అందరినీ కూడా వివేకవంతులు సమంగా దర్శిస్తారు, అందరినీ కూడా సమానంగా చూస్తారు. ఎందుకు అంటే అందరిలో ఉన్న పరమాత్మను వాళ్ళు చూస్తారు కాబట్టి అని చూసాం. అందుకని ఇక్కడ అదే చెప్తున్నాం, సమం పశ్యన్హి సర్వత్ర అంటే అంతా కూడా ఒకే రకంగా చూస్తారు, సర్వత్రా సమంగా చూస్తారు. సమవస్థితం ఈశ్వరం ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు. నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. ఈ విధంగా వాళ్ళు తతో యాతి పరాం గతిం, ఈ విధంగా వాళ్ళు పరమగతిని పరమ పదాన్ని చేరుకుంటారు. సో వాళ్ళు నహి నస్త్యాత్మనాత్మానం, వాళ్ళ మనస్సును వాళ్ళు ఎప్పుడు కూడా దిగజార్చుకోరు. సో వాళ్ళు ఎప్పుడు ఉన్నత మార్గంలో ఉంటారు. ఎవరు ఉన్నత మార్గంలో ఉంటారు? అంతా కూడా ప్రతి ప్రాణిలో పరమాత్మను చూడగలిగిన వాళ్ళు సమానంగా. సమం పశ్యన్హి సర్వత్రా సమవస్థితం ఈశ్వరం. సో సర్వత్రా కూడా సమస్థితిలో ఈశ్వరుడు ఉన్నాడు అంటే ఒకరిలో ఎక్కువ ఉండటం, ఒకరిలో సమస్థితి అంటే అది అర్థం. అందరిలో ఒకే రకంగా ఉన్నారు పరమాత్మ. ఒకరిలో పండితుడిలో ఎక్కువగాను పండితుడి కాని వాళ్ళు తక్కువగాను అని కాదు, ప్రతి ఒక్కరిలో సమానంగా సమస్థితిలో ఈశ్వరుడు ఉన్నాడు అని సమం పశ్యన్ ఎవరైతే చూస్తారో ఏం చూస్తారు? సర్వత్రా సమవస్థితిలో ఉన్నారు ఈశ్వరుడు భగవంతుడు అని ఎవరైతే చూడగలుగుతారో వాళ్ళు ఆత్మ ఎప్పుడు కూడా పరివర్తనం, వాళ్ళ ఆత్మ ఎప్పుడు కూడా ఉన్నతంగానే ఉంటుంది, వాళ్ళు ఎప్పుడు దిగజారరు. నహినస్త్యాత్మనాత్మానం, వాళ్ళ ఆత్మ ఎప్పుడు దిగజారదు. తతోయాతి పరాంగతి, వాళ్ళు తప్పకుండా నా యొక్క పరంగతిని పరంధామాన్ని చేరుకుంటారు. ఎవరైతే అందరిలో భగవంతుడు సమంగా ఉన్నాడు అని తెలుసుకుని అలా చూడగలుగుతారో అది ఇక్కడ ముఖ్యం, వాళ్ళు పరమగతిని చేరుకుంటారు. భగవంతుని చేరుకోవాలంటే ప్రతి ఒక్కరిని కూడా మనము గౌరవించటం నేర్చుకోవాలి, ఎవరిని తక్కువగా చూడకూడదు. అది జంతువులనైనా సరే ఏ జీవినైనా సరే కరుణతో చూడటం అన్నది ఇక్కడ ఈ శ్లోకంలోని అర్థము. అందరిలోనూ సమస్థితిలో ఉన్నాడు పరమేశ్వరుడు, అందరినీ కూడా మనం సమానంగా సమపశ్యన్హి అలా సమానంగా చూడగలిగితే వాళ్ళ ఆత్మ ఎప్పుడు వాళ్ళ మనస్సుతో తమను తాము దిగదార్చుకోరు, వాళ్ళ మనసు ఎప్పుడు కూడా కంట్రోల్లో ఉంటుంది, వాళ్ళు నన్ను చేరుకుంటారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహమునెరుగు క్షేత్రజ్ఞుడకు గల భేదమును జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదాన్ని చేరుకుంటారు. మనం ఇప్పుడు జ్ఞానయోగంలో ఉన్నామన్నమాట. ఈ 13వ అధ్యాయం నుంచి
నిన్నటితో భక్తి యోగం పూర్తి చేశాము. 13 నుంచి 18 జ్ఞానయోగము. ఇది మొట్టమొదట జ్ఞానయోగంలో ఇది కొంచెం అన్నిటికంటే కొద్దిగా అర్థం చేసుకోవటానికి కొద్దిగా శ్రద్ధ వహించి మనం వినటం చదవటం చేయాలి. మిగిలినవన్నీ కూడా తర్వాత మనకు సులభంగానే ఉంటాయి. ఆ గుణాలు అవి చూస్తాం, అవన్నీ కూడా ఇది ఒకటి ఈ చాప్టర్ కొద్దిగా అర్థం చేసుకోవాలి. 15th చాప్టర్ ఒకటి కూడా కొంచెం అర్థం చేసుకుంటే మిగిలినవన్నీ కూడా సులభమే. సో ఇక్కడ క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుష. సో దేహాన్ని ఎరిగే క్షేత్రజ్ఞుడికి కల భేదం జ్ఞానచక్షువులతో గమనించి భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. సో ఈ భూత ప్రకృతి మోక్షం, భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతిని తెలిసిన వారు ఏ విదుర్యాంతి తే పరం, ఎవరైతే ఇది తెలుసుకుంటారో వాళ్ళు పరమపదాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుష. క్షేత్రజ్ఞులలో ఉన్నటువంటి భేదాన్ని మన జ్ఞానచక్షువులతో మనం గమనించి భూత ప్రకృతి నుంచి అంటే భౌతిక ప్రకృతి నుంచి మోక్షం తెచ్చుకుని ఈ భౌతిక బంధాల నుంచి, అంటే భౌతిక ప్రకృతి నుంచి మోక్షం అంటే ఈ భవబంధాలు, ఈ భౌతిక గుణాల బంధాల నుంచి మనం బయటపడితే విముక్తి, దాని నుంచి బయటపడగలిగితే ఏ విదుర్యాంతి వాళ్ళు అలా బయటపడి పరమపదాన్ని చేరుకుంటారు. ఎవరు అంటే ఈ క్షేత్రజ్ఞుడికి కల భేదాన్ని జ్ఞానచక్షువులతో గమనించిన వాళ్ళు, ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి తెలిసిన వాళ్ళు భగవంతుడు పరమపదాన్ని చేరుకుంటారు. గమ్యం అంటే ఇది ఆ జ్ఞేయము, జ్ఞానం యొక్క గమ్యం జ్ఞేయం ఏది అంటే ఇది పరమపదాన్ని ఎవరు చేరుకుంటారు అంటే ఎవరైతే ఈ క్షేత్రజ్ఞుల భేదాన్ని అర్థం చేసుకుని ఈ భౌతిక బంధాల నుంచి విముక్తి పొందటం, అది అక్కడికి అది అర్థం చేసుకుని ఉండటం కాదు. మనం చదివాము, అర్థం చేసుకున్నాం, కానీ భౌతిక అర్థం చేసుకోవటం అంటే ఎక్స్పీరియన్స్ అవ్వగలగటం. ఊరికి చదివి అది ఏమిటనేది తెలుసుకునే అర్థం కాదు. దానిని మనము నిజంగా ఎక్స్పీరియన్స్ చేయగలగటము. ఈ చేస్తే ఈ భౌతిక బంధాల నుంచి మనం విముక్తి పొందగలుగుతాం. అలా విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదాన్ని చేరుకుంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. అయితే ఈ పాఠంలో ఏం నేర్చుకున్నాము అంటే మనము ఇది గీత పాఠం యొక్క సమరి. దేహము ఆత్మ, హరే కృష్ణ మాతాజీ, ఒక్క నిమిషం ఇది చదివేద్దాము. దేహము ఆత్మ రెండు కనిపిస్తోంది కదా మాతాజీ స్క్రీన్? కనిపిస్తుంది మాతాజీ. ఓకే. దేహము ఆత్మ మరియు ఆ రెండిటికి పరమైన పరమాత్మ నడుమ గల భేదమును అవగతం చేసుకున్నవాడు ఈ భౌతిక జగం నుండి ముక్తిని పొందుతాడు. ఎవరు అంటే మరొక్కసారి దేహము ఆత్మ ఈ రెండిటికి పరమైన పరమాత్మ నడుమ గల భేదమును అవగతం చేసుకున్నవాడు ఈ భౌతిక జగం నుండి ముక్తిని పొందగలడు. ముఖ్యంగా మనం తెలుసుకోవాల్సింది క్షేత్రజ్ఞుల యొక్క భేదాన్ని అవగాహన చేసుకున్నవాడు అని అర్థము. హరే కృష్ణ మాతాజీ.